ఎక్కడి నుంచి వచ్చారు? కరీంనగర్ నుంచి వచ్చారా? ఓకే. ఎప్పటి నుంచి సఫర్ అవుతున్నారు ఇలా? యాక్చువల్లీ నన్ను 10 years బ్యాక్ నుంచి ఉండేది, కానీ ఇప్పుడు ఈ మధ్య మళ్ళీ 1 week నుంచి వెళ్ళి కొంచెం బస్తా టేబట్ల పట్టుకుంది. ముందు నుంచి 2 days మళ్ళీ డాక్టర్ దగ్గర ఇంజక్షన్స్ అవి వేసుకుంటే కొంచెం తగ్గింది. ఒక 30% అట్లనే ఉన్నది. ఇటు కొంచెం హెవీగా ఉండే, కూర్చుంటే కూర్చోలేకపోవడం ఉండదు. అందుకే ఒకసారి ఇట్లా గురువారం డాక్టర్ దగ్గరికి వచ్చాను, టాబ్లెట్స్ ఇట్లా తీసుకున్నాను. అట్లాంటి ఇన్స్టాగ్రామ్లో చూసి మీకు కాల్ చేశాను. ఓకే. ఇలా ఎప్పుడైనా ఒక సెషన్ చేశాను కదా, మీకు ఎంత రిలీఫ్ వచ్చింది? ఫస్ట్ బిఫోర్ ట్రీట్మెంట్, ఆఫ్టర్ ట్రీట్మెంట్ ఎలా ఉంది? ఇప్పుడు నాకైతే వస్తుంది, కొంచెం వస్తుంది. దాదాపు 50%, 60% తగ్గింది. తగ్గిందా? ఓకే సార్. ఓకే. ఓకే, థ్యాంక్ యూ సార్.